హాయ్ అండి, వెల్కమ్ టు సోజన్యాస్ కిచెన్. ఈరోజు చూపించబోయే రెసిపీ మైక్రో ఓవెన్లో చీజీ మ్యాగీ నూడిల్స్ ఎలా తయారు చేసుకోవాలో చూద్దామండి. మీరు ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. ఇప్పుడు ఈ మ్యాగీని ఓవెన్లో ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక మైక్రోసేఫ్ బౌల్ తీసుకొని అందులో ఒక ప్యాకెట్ మ్యాగీ నూడిల్స్ యాడ్ చేసుకోవాలి. మీరు క్వాంటిటీని బట్టి బౌల్ని కాస్త పెద్దదిగా తీసుకోవాలి. మీరు 2 ప్యాకెట్లు యాడ్ చేసుకున్నారంటే కాస్త పెద్దగా ఉన్న బౌల్ని తీసుకొని ఈ విధంగా నూడిల్స్ని ఇలా తుంచుకొని వేసుకోవాలి. ఇలా కట్ చేసుకొని వేసుకున్న తర్వాత ఇప్పుడు ఇందులో ఉన్న మసాలా పౌడర్ని ఇలా మొత్తం యాడ్ చేసుకోవాలి. మీకు కాస్త కారంగా కావాలనుకుంటే ఇందులోకి చిటికెడు కారం పొడి యాడ్ చేసుకొని ఈ నూడిల్స్ మునిగేంత వరకు నీళ్ళని వేసుకోవాలి. ఇప్పుడు ఈ బౌల్ని ఓవెన్లో పెట్టేసుకొని 30 సెకండ్స్ టైంని సెట్ చేసుకోవాలి. 30 సెకండ్స్ తర్వాత ఈ బౌల్ని ఒకసారి బయటికి తీసుకొని ఈ వాటర్లో ఈ మ్యాగీ మొత్తం బాగా మునిగేంత వరకు ఇలా ఒకసారి బాగా డిప్ చేసుకోవాలి. ఇప్పుడు ఈ బౌల్ని ఓవెన్లో పెట్టేసుకొని 3 నిమిషాలు టైంని సెట్ చేసి స్టార్ట్ చేసుకోవాలి. మ్యాగీ ఉడకటానికి ఎక్కువ టైం పట్టదండి, కేవలం 3 నిమిషాలు టైంని పెట్టుకుంటే సరిపోతుంది. మీరు ఎక్కువ క్వాంటిటీ తీసుకున్నారంటే కాస్త టైంని ఎక్కువగా పెట్టుకుంటే సరిపోతుంది. 3 నిమిషాల తర్వాత ఈ బౌల్ని బయటికి తీసుకొని ఇలా ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి సన్నగా తురుముకొని పెట్టుకున్న చీజ్ని వేసుకోవాలి. మీ దగ్గర నార్మల్ చీజ్ ఉన్నా కూడా వేసుకోవచ్చండి. నేను ఇక్కడ మొజరెల్లా చీజ్ వేసుకుంటున్నాను. మీకు ఇంకా ఎక్స్ట్రా చీజ్ కావాలనుకుంటే ఇలా స్లైస్ని కూడా పెట్టేసుకోవచ్చు. ఇప్పుడు ఈ బౌల్ని ఓవెన్లో పెట్టేసుకొని 15 సెకండ్స్ టైంని సెట్ చేసుకోవాలండి. 15 సెకండ్స్లోనే చీజ్ బాగా కరిగిపోతుంది. మీరు రూమ్ టెంపరేచర్లో చీజ్ వేసుకున్నామంటే 15 సెకండ్స్లోనే కరిగిపోతుందండి. లేదంటే ఫ్రిడ్జ్లో ఉంచి అప్పుడే తీసి వేసుకున్నారంటే చీజ్ కరగటానికి కాస్త ఎక్కువ టైం పడుతుందండి. 1 మినిట్ పెట్టుకుంటే సరిపోతుంది. చీజ్ బాగా కరిగిపోతుంది. చూసారు కదండి, చాలా జ్యూసీగా టేస్టీగా చీజ్ మ్యాగీ నూడిల్స్ తయారైపోయాయండి. ఇందులో ఉన్న వాటర్లో ఇలా చీజ్ బాగా కరిగిపోయి మంచి టేస్ట్ వస్తుందండి. సూప్ కూడా చాలా బాగుంటుంది. చూసారు కదండి, ఎంతో సింపుల్గా కేవలం 3 నిమిషాల్లోనే మ్యాగీ తయారైపోయింది. ఈ వీడియో మీకు నచ్చినట్లయితే మీరు కూడా ఈ విధంగా తప్పకుండా ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి.